สบายดีเด้อ สบายดีกันตอนเที่ยงพ่อแม่พี่น้อง เที่ยงคืนเด้อ บ่แม่นเที่ยงเดเด้อ มื้อนี้อดใจบ่ได้เนาะ หลังจากที่ว่าไปเข้าห้องนอนเรียบร้อยแล้ว อดใจบ่ได้ก็ลุกขึ้นมาลวกเส้นข้าวปุ้น หรือว่าเส้นขนมจีน ครกสาก หรือว่าเครื่องอุปกรณ์ตำต่างๆ นี่ก็หอบมาแต่บ้านพู้นใด แล้วครกนี่ก็เป็นมูลมรดกตกทอดตั้งแต่ข้อยมาประเทศสเปนใหม่ๆ เนาะ ข้อยมาข้อยก็บ่ได้หอบมานำว่าซั่นซะ หลังจากที่มาแล้วมันก็เป็นช่วงแบบว่า ช่วงฤดูพักร้อนหั้นนะ ช่วงหน้าพักร้อน แล้วทีนี้ข้อยก็ไปอยู่บ้านสวนเนาะ ไปอยู่หลายมื้อมันก็อดบ่ได้ บัดนี้ข้อยก็ไปซื้อบักแตงมาตำ แล้วข้อยก็เห็นครกย่า ข้อยก็เลยบอกว่าตำได้บ่จั่งซี้นะ ย่าก็เลยบอกว่าตำโลด แล้วเพิ่นเห็นข้อยตำทุกมื้อติบ่ เพิ่นก็เลยบอกว่า เออ เอาไปโลดซะครกหั้นนะ เสร็จย่าสิซื้อเอาใหม่ดอก เพราะว่ามันสิหาซื้อครกที่แบบว่าข้อยเคยเอารูปให้เพิ่นเบิ่งเนาะ อยากได้ครกใหญ่ๆ หั้นนะ เพิ่นว่ามันบ่มี มันต้องได้สั่งออนไลน์ เพิ่นก็เลยเอาครกตัวนี้ให้ข้อยไปใช้ก่อน ก็ถือว่าเป็นมูลมรดกตกทอดมา 7 ปีแล้วพ่อแม่พี่น้อง เพิ่นให้ข้อยหั้นสองหน่วยใด อีกหน่วยหนึ่งหั้นแตกแล้ว แต่ว่าหน่วยนี้หั้นยังคุ้มแล้วก็ยังทนอยู่ แต่ว่าเพิ่นก็บอกว่าถ้าหากว่ามาบ้านสวนก็บ่ต้องเอามาดอก เพราะว่าอยู่บ้านสวนนี่ก็มีหน่วยหนึ่ง แต่ว่าก็คือว่าหั้นแหละเนาะ เวลาเฮาตำนี่นะ เฮาใส่พริก เฮาใส่อิหยัง อยากใส่น้ำปลาดงปลาแดกจั่งซี้นะ เพิ่นก็บ่ได้รังเกียจใด เพิ่นก็บอกว่าล้างแล้วตากแดดมันก็เซากลิ่นหั้นนะ มันก็หาย แต่ว่าก็คือว่าหั้นแหละเนาะ เพราะว่าเฮานี่ตำใส่พริกใส่ปลาแดกจั่งซี้นะ เฮาก็บ่อยากให้เพิ่นได้กิน แล้วข้อยก็เลยหอบมาแต่บ้านว่าซั่นซะ มื้อนี้ก็สิตำใส่น้ำปลาพี่น้องเอ้ย ไปค้นหาในกระโปรงในกระเป๋า หาอยู่ไสก็บ่มีเด้อ ลืม บัดสิลืม พัดลืมน้ำปลาแดกพี่น้อง ก็ตำใส่ได้แค่น้ำปลานี่แหละ ก็ถือว่าก็แซ่บแล้วล่ะเนาะ แต่ว่าก็ยังดีที่มันมีน้ำปลาเนาะ ถ้าหากว่าบ่มีน้ำปลายิ่งจะเสียรสชาติ แต่ถ้าหากว่าบ่มีน้ำปลาแท้ๆ เฮาเติมเกลือลงไปก็ถือว่าเป็นการแซ่บได๋ นี่ล่ะก็ถือว่าเป็นรสชาติที่แบบว่ากินแบบว่ารันทด แต่ว่าก็แซ่บพี่น้องเอ้ย ผู้ใดเคยกินแด่ตอนยังน้อยน่ะเนาะ กินตำข้าวปุ้นใส่น้ำปลา ใส่ซีอิ๊ว ใส่กะปิ หรือว่าใส่แค่เกลือ ตอนเฮาอยู่ท่งไร่ท่งนาเนาะ ให้คิดสภาพว่าตอนอยู่ท่งไร่ท่งนา ตอนที่แบบว่ามันบ่มีหยังหั้นนะ เฮาตำใส่แค่เกลือ หรือว่ากินตำแค่ใส่ตอนปลาแดกจั่งซี้นะ มันก็ยังแซ่บแล้วหั้นนะ แต่ว่าอันนี้น้ำปลา น้ำปลานี่ก็ถือว่าเข้มข้นเด้ ตำใส่นี่ก็บีบบักนาวแด่หน่อยหนึ่ง ใส่หั้นใส่นี่แด่หน่อยหนึ่ง ก็ถือว่าเป็นการแซ่บแล้วได๋ แค่ถ้าหากว่าบ่มีปลาแดก มีน้ำปลานี่ก็ช่วยได้ พอช่วยบรรเทาได้หลายเติบว่าซั่นซะ บ่แม่นช่วยน้อยได๋ ช่วยได้หลายเติบ ผู้ใดก็สิเคยกินนะเนาะ บางเทื่อเฮากินแค่ซีอิ๊วหรือว่าน้ำปลาหยดใส่ข้าวปุ้นซื่อๆ มันก็ยังแซ่บว่าซั่นซะเนาะ อันนี้เฮาตำ เฮาก็ตำใส่เครื่องแด่เล็กๆ น้อยๆ แล้วก็คนแบบนี้ คนแบบโคเลโคเลโคเลเข้ากันนี่ก็ถือว่าแซ่บแล้วล่ะ ถ้าหากว่ามันบ่มีแท้ๆ มันตำแบบนี้ก็ถือว่าเป็นการบรรเทาหรือว่าบรรเทาหิวไปได้ ช่วยได้หลายเติบเด้อพ่อแม่พี่น้อง มาเด้อ มากินนำกัน